दिस न्यूज इज स्पॉन्सर्ड बाई खलम गर्ल्स जूनियर कॉलेज, लड़कियों की तालीम का मियारी मरकज, जहां बहुत ही उम्दा माहौल में तालीम दी जाती है। हाईली ट्रेन्ड फैकल्टी की जेर निगरानी सीईसी, एमईसी, एमपीसी, बाईपीसी कोर्सेस चलाए जा रहे हैं। मुकम्मल अंग्रेजी माहौल और तालीम के अलावा एजुकेशनल फील्ड ट्रिप्स और अवेयरनेस प्रोग्राम्स, ट्रांसपोर्ट फैसिलिटी की सहूलत के साथ मुसलसिल 4 साल से लगातार 100% कामयाब नतीजे। दाखिले जारी हैं, आज ही तशरीफ लाइए अपने लड़कियों के रोशन मुस्तकबिल के लिए आपका अपना इदारा खलम गर्ल्स जूनियर कॉलेज। मजीद तफसीलात के लिए DRDL रोड बाबा नगर और तारबंद रोड नज़्द अनस मॉडल हाई स्कूल। वेलकम बैक टू न्यूज़ टीवी 99। आप देख रहे हैं आपका अपना चैनल न्यूज़ टीवी 99। अब तक कॉर्डन सर्च की तहकीकात सिर्फ और सिर्फ रोड और एरिया वाइज हो रही थी, लेकिन आज कॉर्डन सर्च की तहकीकात ने एक अलग ही रूप ले लिया है, जो कि उस्मानिया जनरल हॉस्पिटल में ये कॉर्डन सर्च की तहकीकात अमल में आई है। बताया जाता है कि उस्मानिया हॉस्पिटल में 800 पेशेंट्स है, जिसमें से 25 पेशेंट्स ऐसे हैं जो नहायत ही गरीब है, जिसका सही तरीके से ट्रीटमेंट नहीं हो रहा था, जिसकी वजह से ये लोगों को आनंद आश्रम में भेज दिया गया है और 8 अफराद को हिरासत में लिया गया है, जिसकी ये आइडेंटिफाई वेरिफिकेशन के दौरान 7 लोगों को छोड़ दिया गया है, लेकिन एक अफराद जिसको हिरासत में लिया गया है, जिस पर पहले से ही 2 केस बुक है। हमारी गवर्नमेंट हर वो गवर्नमेंट हॉस्पिटल में आवाम के लिए बेहतर से बेहतर कर रही है, लेकिन गवर्नमेंट को भी चाहिए कि थोड़ी और गौर व फिक्र करनी चाहिए। यहाँ पर आकर ट्रीटमेंट कराने वाले पेशेंट, ज़रूरी नहीं है कि वो अमीर हो या अच्छी फैमिली से बिलोंग करते हो, यहाँ पर आकर हर कोई इलाज कराता है, चाहे वो मुस्लिम हो या हिंदू हो, चाहे वो किसान हो या मजदूर हो। बहुत दूर दराज से और गाँव से आकर लोग अपना ट्रीटमेंट कराते हैं, क्या फ़ायदा है इनका जो इतनी दूर दराज से आकर यहाँ पर ट्रीटमेंट कराते हैं, लेकिन प्रॉपर टाइम पर इनका ट्रीटमेंट पूरा नहीं होता है। आज कॉटन सेट्स की तहकीकात जो उस्मानिया हॉस्पिटल में हुई थी, वहाँ पर एक मीटिंग कंडक्ट की गई है, जहाँ पर इन मीटिंग में कहा गया है कि उस्मानिया हॉस्पिटल की गेट्स में ग्रिल्स लगाया जाए, यही नहीं बल्कि CCTV कैमरे भी लगाया जाए और साथ ही साथ वॉल्स का कंस्ट्रक्शन भी पूरा किया जाए। इस केस को बाखूबी अंजाम दे रहे थे हमारे ईस्ट जोन के ऑफिसर श्री रमेश IPS ईस्ट जोन, एडिशनल DCP ईस्ट जोन डॉक्टर M चेतना IPS, ACP सुल्तान बाजार, और इनके साथ मौजूद थे उस्मानिया जनरल हॉस्पिटल श्री नगेंदर सुपरटेंडेंट ऑफ उस्मानिया हॉस्पिटल। ऐसी ही खास खबरों के लिए बने रहिए आपका अपना चैनल न्यूज़ टीवी 99 से। हॉस्पिटल की भारत देश में एक मंची पेर ఉంది, 100 సంవత్సరాల క్రితం మీర్ ఉస్మాన్ అలీ ఖాన్ గారి చే ప్రారంభించినటువంటి హాస్పిటల్ కి ఉన్న పేరు పక్కతలు చెప్పనలేదు కాదు। అటువంటి ఆసుపత్రిలో ఈ మధ్యన చాలా సంఘటనలు జరుగుతున్నాయి, తర్వాత పేషెంట్స్కి ఇబ్బంది కలిగే సంఘటనలు చాలా జరుగుతున్నాయి। అన్వాంటెడ్ పీపుల్, అసాంఘిక శక్తులు కొందరు వస్తున్నారు, వారికి సంబంధించిన యాక్టివిటీ చేస్తున్నారని, తర్వాత నేరస్తులు కూడా ఇక్కడ దాక్కుంటున్నారని, తర్వాత మత్తు పానీయాలు ఇక్కడ సేవిస్తున్నారని, అటువంటి సంఘటనలు కొన్ని మా దృష్టికి వచ్చినప్పమాట సూపరింటెండెంట్ గారి ఆధ్వర్యంలో వారిని కాన్ఫరెన్స్లో తీసుకుని వారితో పాటు కలిసి మా పోలీసులు దాదాపు 150 మంది ఈరోజు ఆఫీసర్స్ మనందరం కలిసి ఇక్కడ కార్డినేట్ సర్చ్ ఆపరేషన్ చేసి 4 బిల్డింగ్స్ ఉన్నాయి ఉస్మానియాలో, ఈ హాస్పిటల్లో 4 బిల్డింగ్స్లో మేము కూడా కార్డినేట్ సర్చ్ ఆపరేషన్ చేయడం జరిగింది। పేషెంట్స్ని వాళ్ళ తాలూకు వాళ్ళకి సంబంధించిన అటెండెంట్స్ని మిగతా వారందరినీ సిబ్బందిని అందరినీ కూడా ఐడెంటిఫై చేయడం, వారందరికీ అక్కడ ఉన్న సస్పెక్ట్స్ ఎవరైనా ఉంటే వాళ్ళని ఐసోలేట్ చేయడం అటువంటి కార్యక్రమాలు చేసినాము। తర్వాత ఇక్కడ ఏమేమి ప్రాబ్లమ్స్ ఉన్నాయి సెక్యూరిటీ పరంగా, యాక్సెస్ కంట్రోల్ పరంగా, ఇవన్నీ కూడా సూపరింటెండెంట్ గారితో చర్చించడం జరిగింది। వీటన్నిటికి సంబంధించి డైరెక్టర్ మెడికల్ ఎడ్యుకేషన్కి, తర్వాత మెడికల్ ఇన్ఫ్రాస్ట్రక్చర్ కార్పొరేషన్కి ఒక లేఖ ద్వారా మేము తెలియజేయడం జరుగుతుంది। CCTV కెమెరాలు అత్యంత అవసరమైనవి, ఇక్కడ వెయిటింగ్ హాల్లో చాలామంది నెలల తరబడి లేదా సంవత్సరాల తరబడి కూడా ఉంటూ ఉన్నారు, అక్కడ బయట భోజనం కూడా ఫ్రీగా దొరుకుతూ ఉంది లేదా తక్కువ ధరకు బయట దొరుకుతుంది, కాబట్టి అక్కడ బయట తినడం ఇక్కడ వచ్చి ఉండడం, తర్వాత చాలామంది పేషెంట్స్ దూర ప్రాంతం నుంచి వచ్చి ఉన్నారు, ఇక్కడ 100 రూపాయల మెడిసిన్స్ కోసం 300-400 రూపాయల బస్ ఛార్జీలు ఖర్చు పెట్టి మరీ వస్తున్నారు ఇక్కడికి। అంటే ఈ హాస్పిటల్కి ఉన్న క్రెడిబిలిటీ అటువంటిది, విశ్వాసం, ప్రజల్లో ఉన్న విశ్వాసం అటువంటిది, అట్లాగే ఇక్కడ రెగ్యులర్గా డాక్టర్స్ పంక్చువాలిటీ బాగా ఉంది కాబట్టి పేషెంట్స్ అందరూ వస్తున్నారు। సో వచ్చే పేషెంట్స్కి ఎలాంటి ఇబ్బంది కలగకూడదు, ఇలాంటి అసాంఘిక శక్తుల వల్ల ఎలాంటి ఇబ్బందులు కలగకూడదు, ప్లస్ వాళ్ళ సేఫ్టీ అండ్ సెక్యూరిటీ మాకు చాలా ఇంపార్టెంట్ కాబట్టి ఈ కార్డినేట్ సర్చ్ ఆపరేషన్ ఈరోజు సూపరింటెండెంట్ నాగేంద్ర గారు, తర్వాత RMO గారితో కలిసి, వారి సిబ్బందితో కలిసి మా పోలీసులు అందరూ కూడా చేయడం జరిగింది। ఎలాంటి పేషెంట్స్కి ఇబ్బంది జరగకుండా ఈ కార్డినేట్ సర్చ్ ఇంతవరకు ఉస్మానియా హాస్పిటల్లో ఎప్పుడు కూడా జరగలేదు, అటువంటిది ఈరోజు మా ACP సుల్తాన్ బజార్ డాక్టర్ చేతన గారు స్వయంగా ఆవిడ మెడికల్ డాక్టర్ అయ్యండి ఇక్కడ ప్రాబ్లమ్స్ని బాగా ఆకలింపు చేసుకున్నారు। వారందరూ కూడా కలిసి వారి సిబ్బందితో మా SHO అఫ్జల్ గంజ్ జ్ఞానేందర్, తర్వాత అడిషనల్ ఇన్స్పెక్టర్ ప్రవీణ్ గారు, వారి సిబ్బంది అందరితో కలిసి ఇక్కడ ఈ కార్డినేట్ సర్చ్ విజయవంతంగా ముగించినాము।
ఈరోజు 14 మంది అనుమానితులు ఇక్కడ పట్టుకున్నాము. 14 మందిలో దాదాపు 8 మంది అనుమానితులు ఉన్నారు. స్పెషల్గా అంటే మిగతా వాళ్ళు బెగ్గర్స్ ఉన్నారు, బెగ్గర్స్ ఉన్న మిగతా 8 మంది అనుమానితులు ఉన్నారు. దాంట్లో ఒక అతను మాకు ఇస్మాయిల్ అనే ఒక అబ్బాయి దొరికాడు. అతను గతంలోనే 3 దొంగతనాల కేసుల్లో నిందితుడు. అతను ఇక్కడ తలదాచుకుంటున్నాడు. సో ఈ ఆపరేషన్ మాకు మేము ఏదైతే అనుకున్నామో ఏదైతే అంచనాలతో ఇక్కడికి వచ్చామో అది మాకు సక్సెస్ఫుల్ అయింది. తర్వాత ఇటువంటి ఆపరేషన్స్ ఇంకా ఎక్కువగా మేము ఉస్మానియా హాస్పిటల్లో చేద్దామనుకుంటున్నాం.